สุดสัปดาห์บ้านสุดสัปดาห์เนี่ยต้องเอาคะแนนจบจุ่มไว้แอดมินในออทดอกสโตร์หาทั้งนี้มีอุปกรณ์ทำไมมือเดียดได้หายเยอะมาในนอนแบบดอกคะแนนคือจีอุปกรณ์โมเดลทำไมนั่งกรมหุ่นสิงค้าบังการแบรนด์มือเดียดคือมูค้าหายมูค้ามีโมเดลชราเหมือนแตนหายในเลือดตกนั่งคือแอดมินมีมูค้าวีซอนแบบมวยยังมาใจดำแหลกเนี่ยต้องเอาคะแนนยังมาในน้อมเธอวิดีโอรีวิวดำบงคือออกคนเฉยเหมือนแตนสำหรับการคอนเทนต์คืออุปกรณ์มือนี่คือในคอนโทรลยังบานเต็งอย่าจะปลามาจุ่มดวนไอ้ให้แอดมินระวลการเงินชานไปอัดบานเพื่อวิดีโอบาร์ออฟให้นายนัวมังปีอุปกรณ์โมเดลทำไมคือมูคาวีซอนแบบมวยให้ทำไมนั่งพองได้คือโดยในบานเคยยังเพลิงปัวเหมือนเดิมในขนมประตูคือปุ่ยยังบานเตรียมจอมสติดโยมวยตกเพื่อการดอปออฟนายนัวอุปกรณ์ហើយជាការអនុវត្តគឺយើងត្រូវប្រើប្រាស់នៅតែប្រើប្រាស់ឧបករណ៍ហ្នឹងនៅក្នុងក្រាស់ឡានគឺយើងយកទៅក្រាស់ឡានធ្វើតេសឡាបងវាជាមួយនឹងឡានទំនើបជាច្រើនដែលមាននៅក្នុងកន្លែងពួកយើងណាមកជាមួយ1 year warranty មួយឆ្នាំអ្នកនេះបានឃើញគេដាក់អាស័យដ្ឋានគេដាក់ដែរអ្នកនេះបានឃើញ Rochester Avenue Ontario USA ហ្នឹងបានគេជាងអេមីននឹងដោះប្រអប់ហ្នឹង Yes ហើយវាមកហ្នឹងជាមួយនឹងខែស្រស់ស្អាតមួយមូខាអីដែរយ៉ាមកមកមួយស្បើប្រាប់ប្រាហើយនឹងគ្រឿងអេសេសរីដូចជា charger មានខ្សែអ្នកនេះបានឃើញហើយក្រុមហ៊ុនសិង្ហាគឺតែងតែផលិតជាមួយនឹងឧបករណ៍ portable ងាយស្រួលបច្ចេកវិទ្យាទំនើបគឺអ្នកនេះបានឃើញសម្រាប់ខ្សែសាកវាគឺប្រើ micro USB type C ដូចទូរស័ព្ទអញ្ចឹងហើយជាមួយនឹងអេសេសរីវាឧបករណ៍សាកវាជាឧបករណ៍ដូចស្ដៀង Sync 2 Mini ដែល admin ធ្វើការ review កន្លងទៅច្រើនមែនតើអំពីការប្រើប្រាស់ Sync 2 Mini គឺវាមកជាមួយនឹងនេះcommunication interface វាគឺប្រើ bluetooth ជាមួយនឹង adapter bluetooth down ចូលទៅឆ្នុក bluetooth បានឡានហើយទៅការ connect នៅក្នុងប្រអប់ហ្នឹងគឺឧបករណ៍ Mooka V06 មកជាមួយ hard case ស្អាតមែនតែនមួយ tablet ដែលមានទំហំ 5.99 អិន 7.6 អិនអាហ្នឹងហើយប្រើ Android 12 touch screen ហើយនឹងមក accessory មានឧបករណ៍សាក adapter ហើយនឹងខ្សែសាក micro type C មកជាមួយនឹង activation code សម្រាប់ប្រើប្រាស់ប្រអប់អញ្ចឹងស្អែកគឺអីមាននឹងប្រើប្រាស់នំយកឧបករណ៍ Mooka V06 ហ្នឹងទៅវិភាគរោគសញ្ញាម៉ាស៊ីនរថយន្តមួយអានេះបានឃើញអនុវត្តជាក់ស្ដែងឲ្យបានឃើញហើយឲ្យលម្អនវាក្រុមហ៊ុនណែនាំក្រុមហ៊ុនប្រាប់ថាលឿនមែនទែនគឺពិសេសឲ្យអាប់ដេតថ្មីពី Sync 2 Mini គឺ interface វាដូចនឹងបានឃើញអញ្ចឹងស្អាតវាមកជាមួយនឹងសមត្ថភាពនៃចុច scan ទៅគឺអាច scan បានគ្រប់ម៉ាក់ឡានគ្រប់ model ហើយ scan បានគ្រប់ប្រព័ន្ធគឺ have full system diagnosis អូខេអូខេអ្នកនរគ្នាគឺ admin នៅក្នុង garage ហើយមានឡានច្រើនមែនតើសម្រាប់យើងទៅធ្វើអនុវត្តវាហើយមុននឹងទៅធ្វើអនុវត្តគឺម្ដងទៀតគឺ Mooka's V06 ជា tablet ដែលប្រើ OS Android 10.0 ហើយអាចមើល file manager អាចប្រើ Google Chrome អាចcapture ជារូបភាពជាវីដេអូផ្ញើ email បានហើយមកជាមួយសមត្ថភាពអាច scan បានឡានគ្រប់រថយន្តស្ទប់គ្រប់ម៉ាកគ្រប់ model អាច scan បានគ្រប់ប្រព័ន្ធអញ្ចឹងកុំឲ្យខាតពេលគឺ admin នឹងប្រើប្រាស់ Mooka V06 ទៅ scan រថយន្ត Mazda 1គឺ admin ជ្រើសរើសយកឡាន Ford Ranger ដែលថាមានប្រព័ន្ធច្រើនមាន ABS មានពងមានប្រព័ន្ធ Common Rail មានតាក់បោមានច្រើនអញ្ចឹងជាមើលយកវាទៅធ្វើតេសឡាននឹងមួយតោះមានដោះមិញដោះដោយទូបោ charger គឺប្រព័ន្ធបំណែនខ្យល់ compress ខ្យល់ចូលទៅក្នុងម៉ាស៊ីនដោះដោយវាចេញហើយជាមើលឡានហ្នឹងវាមិញបិឆេះទៅវាលុតឆិចណានេះដូចនឹងគេបានឃើញលើវីដេអូហ្នឹងអញ្ចឹងហើយជាមើល admin នឹងប្រាប់ប្រាស់ Mooka V06 ណានេះរងចាក់គេអួតថាដើរលឿនមែនតើRAM វាធំហើយ hard drive វា 16GB ប្រើ Android 10.0 ហើយដូចនេះបានឃើញហ្នឹងបើចូលទៅ setting admin អាចប្រើយកវាទៅប្រើ Chrome បានប្រើ internet ហើយមាន file manager មានអីដូច tablet របស់ Android ហ្នឹងចូលទៅ mode switch អាចយកវាទៅ connect ជាមួយនឹង computer បានអាចយកវាទៅ connect ជាមួយនឹង machine audioscope ឬក៏ printer ឬអីបានហើយអាចប្រើវា team viewer remote deck គឺ admin ប្រើ computer ហើយអ្នកនរគ្នាគ្រាន់តែភ្ជាប់ internet ហើយឲ្យ ID នេះមក admin នឹង connect computer ហើយបញ្ជាលើឧបករណ៍ scan នឹងបច្ចេកវិទ្យាទំនើបសប្តាហ៍ថ្ងៃវាទំនើបអញ្ចឹងគឺយើងអាច
กันในคณีเตอร์ม้าในจำช่างไงบิคณีเบอร์สันเจเนปราปรากรในใครในจังเตอร์คือแอดมินไอเตอร์ปัจจัยอุปกรณ์สแกนก็ได้ซาวิบเบียนจมูกนั้นเทมฟิวเวอร์คางไอที่คำคอมพิวเตอร์ก็สกอตเทมฟิวเวอร์นั่นเช่นจังไอโจ้ตัวเมื่อฟาร์มในเช่นนั้นให้มันขึ้นคือไอปราวีจิตทับเล็ดดาวน์โหลดวิดีโอดาวน์โหลดรูปเพียบให้นั่งอุปกรณ์นั่งเตี๋ยวสาวคืออุปกรณ์นั่งคือเมาจมูกนั่งมุกเงี้ยได้อาดเนี่ยอาจจะรีคอร์ดสกรีนอาจถอดสกรีนบ้านคืออาจจะถอดใช่บ้านนั่งอาจรีคอร์ดจังเอ็มเอ็นนั่งอ่านวอร์ดปลารีคอร์ดสกรีนนั่งเปิดแต่ปลาเปิดแต่สแกนแกคือนั่งจะรีคอร์ดสกรีนนั่งหานั่งดิสเพลย์ในเลเวลเดียวนั่งเคยจังโดยดอมบลูทูบะมูคาวิซอมผมมวยหายดาวโจเตชน็อกโอวินิทูบะมาเซนแลนด์ฟอร์ดนั่งคือจิตเตอร์เป็นนักข่าวตาโปรเนี่ยหลายเนี่ยบางบ่จังดอดโจ้ตัวคือวิลล์เพลิงพอบตองใช่ไหมที่มันเคยนู่เพลิงพอบตองใช่ไฮนี่คือแอดมินจับดาวทอดสกรีนคือเอาวีทอดตอนไหนนั่งดำไปแอดมินยามาดิสเพลย์เลเวลวิดีโอนั่งเอาในที่มันเคยใช่ไหมนี่คือบัตรสัญญาเจ้าตัวมันตอนนั้นฟังชันคือมันทอมดาเต้วีมาเอาหมดสมัติเพียบได้อาจมีมุกเงี้ยเสียว่ากันนั่งแบบไพ่บําใบมุกคืออาจจะตัวรีเซ็ตกวยรีเซ็ตเปลี่ยนเธอการรีเพรสชันประปอนจะโกดไฮซอฟต์ปรังเอบีเอสในที่มันขึ้นอีจีโอไฮนังโกเกียเกียอินเจเตอร์นั่นคืออาจจะบานไฮจังปัวการถดมหายตัวมโดสใบเพียงโดเพียงโดมอเตอร์พลัดตักโดไอโดไอลานตุ่มเนื้อเธอรีเซ็ตกันนี่อาจจะเธอรีเซ็ตบ้านไฮบานสเตอร์กรุ๊ปมาพิเศษจังก็มาคัดไปเกย์เมนโจตสแกนไฮลานนั่นคือฟอร์ดในที่มันขึ้นเวอร์ชันไซส์สมบูรณ์จะจัดปรังเกย์เมนโจเตอร์จะมือระเบือนเวียก็ทันเลื่อนเหมือนเดิมนะดันเลื่อนดันเลื่อนเหมือนเดิมจังเมนโจออโตมัติกเซิร์ชโอเคมันระเบือนเว้ยโอเคมากรอบกันเนี่ยแล้วเรื่องมันแต่ทำไปแบบพอเมียนเมียนเลฟวินโมเดลชั้นนำนั่นคือปีปอนด์ดำไว้ฟอร์เรนเจอร์มาซินใบจุดปิลิตโอเคไอ้มันจุดเจสมันระเบือนเว้ยมันระเบือนโอเคโอเคดันเลื่อนคือต้องจับแผลไปทันเลื่อนมันแต่เลื่อนเชียงซิงทูมินิหายสปัดเวียคือประหะประหานั่งซิงทูมินิบันไดอันนี้มีแรงหนักไปใส่ชนโดยเอเมนบานใหญ่ดาววิดีโอจังหายังอาจโจมองหลังนี้คืออาจมือปอมเมียนอาจเตอร์สแกนประปอนเรือบ้านหายดำใบซาลบังคือเอเมนสะเตอร์โจเตอร์แฮร์รี่พอตหายจำมือระเบือนเวียดำไปได้ไปสแกนกับประปอนวิปเปอร์ประมาณนิตย์อย่างเงี้ยมันเคยคือดอกปรางเพริ่ยปรางใหญ่ไปแต่ประมาณวินิตย์แบบเปรียบเทียบจมวันนั่งสแกนในรถทิพซาโดยเฉพาะโอเทลลันเองแอนด์มินเฮนต์ตอนนี้ท่าเบียดาเลื่อนคือกระทรวงสินค้าเบียละโอเอฟเวียนั่งจมวันนั่งประปอนประเซอร์เป็นก็ดาเลื่อนเหมือนกันเห็นไหมดาเลื่อนเหมือนกันสายสมวยเพริ่ยปรางใหญ่ไปเติมแต่มาภายประมวยวินิตย์ได้ให้แอนด์มินรีคอร์ดสกรีนนี่คือดักดิสเพลย์ในบ้านเคลื่อนคือสแกนนั่งไปอาจรีคอร์ดสกรีนบ้านนะถอดจะไฟล์วิดีโอให้อาจพยาเอาคณียื่นเอาเนี่ยบักบ่อเอาเจรบายก้าตามอินเทอร์เน็ตบ้านพยาบาลนะพยาตามดรายตามอีเมลตามบันไดสังคมบ้านในบ้านเคลื่อนคือจำนายเป็มต่อมาในตีพ้องคือเวียบานเลยเอาเนี่ยคือตันไหนมาแอดมินโดยแต่ตัวโบชายได้บันไดเวลาเลยกดมาเจอเหมือนเต้นเลยกดปอบเล็กเลยกดโป่งไอ้รถมอเตอร์เนี่ยแบบเมาจมูกเนี่ยจังไปโจทย์ตัว PCM ประปอน Power Train Control ยังโจทย์ตัวเล็กกดปัญหาไปให้ดอกโดยตัวโบชาร์ดในข้างบนเหมือนเนี่ยตัวโบเหมือนในบ้านเครื่องคือเล็กกด P Zone P Ray Sample ตัวโบชาร์เจอร์ Boost Sensor A Low Voltage ดักเพลิงไอ้เหมือนดอก Engine Start Performance คือมีปัญหาโดยสารยังดอกตัวโบตั้งแต่ตัวโบเวียดเตอร์ในมุม Performance การประชัยนั่งการยึดตัวประปอนแบบไหนก็ชอบจังเวียนเวียวิเคราะห์เราก็ได้เวลาเล็กกดปัญหามาเนี่ยโอเคจังยังอาจเคลียร์เลยก่อนไปในห้าบ้านในกลายนี่บางครั้งแอมินโดอันนี้จังชมรีคอร์ดสกรีนบัดไปเจ้าอ่ะยังอาจลบเลยก่อนไปในห้าบ้านยังจวบโดยเดิมยังอาจเคลียร์เลยก่อนไปในห้าบ้านโอเคอัดจำบัดประชัยมาสั่นได้ดซานในขนมกระดาษดซับประชัยตั้งลามาสุดจันจิตโปรเฉินนะจังยังเมื่อตอนไหนให้มันเคยคืออาจเมื่อบ้านดาซายังเติบแต่ประชัยจังเวียนในสาวตอนไหนโดยกาตาลีเทมเพอเชอร์เบงวันเซนเซอร์วันเซนเซอร์ทูยังคือมีนเซนเซอร์สถานะเพียบบอกสบกมุ้มมีนเบงวันนั่งเบงทูมีนเซนเซอร์วิอาจยังอาจเมื่อบ้านมีนสถานะเพียบกระจายองศาเซนให้มันเคยคืออาจเมื่อบ้านโอเคสำหรับสักไรก็คือวิเมื่อบานกรุบซับกรุบจุดๆอย่างจะรีพอร์ตหายวีนังเธอตอนไหนเอายื้องเจรบายแค่ในบานเคิร์น
ยังอาจ generate วิจิ PDF พองได้อาจพยายามตามอีเมลตามมันได้สังคมบานได้อย่างที่มันเคลื่อนคือ certified โดยกรมคนสินค้าไฮโมเดลก็คือมูค่าวิซองหรือมวยโอเคโอเคนะตอนนี้คือโดยอย่างที่มันเคลื่อนจะของปีสมัติเพียบเวียคือ tablet ได้เมียนตมพม touch screen ประมวยเองไฮปลาจมูกนั่งอะแดปเตอร์ Bluetooth อัดลำบากแบบสายเต้เพื่อมันใช้ง่าย Bluetooth version กับพวกหาย version ว่า Google ทำอะไรนั่นคือดับจอดเมนต์นี้หาย cam ที่ในบางเครื่องคือ i scan บางกรุบมากรุบโมเดลเมนต์มันจะนั่นฟังก์ชันมาเพิ่มใบมุกจีพีเอสนั่นก็จับพิเศษคืออัปเดตบางเราหดอ่ะมวยนี้มูค่าวีซองแบบมวยคือ special มันแต่นั่นคือ free lifetime update ในเครื่องอัปเดตบางชั้นนำกราวปีชั้นนำเต็มใบชั้นนำเต็มนั่นอัปเดต cam ที่ทำไมบางได้ public ดาวกรุงสิงคโปร์ที่อเมริกาจังสมัยประมินลงบัตรนำไปอุปกรณ์มวยนั้นคือในขณะอาจจะเติมเลยซับเลยไปเติมมันนั่งบ้านคนจะมันเต้นจะไปการมวยไปเติมมันนั่งจุกเรียนไปเติมขนาดเตี้ยบ๊ายบาย